ఫ్రెండ్స్, మీరు కనుక నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. అలాగే ఇక్కడ కనిపిస్తున్న బెల్ ఐకాన్ మీద ట్యాప్ చేయండి ఫ్రెండ్స్. అప్పుడే నేను అప్లోడ్ చేసిన వీడియోస్ అన్ని మీరు మెయిల్ ద్వారా పొందగలరు ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వివేక్ టెక్ యూట్యూబ్ ఛానల్. ఈరోజు నేను మీకు తెలుగులో ఎలా టైప్ చేయాలో నేర్పిస్తాను ఫ్రెండ్స్. ముందుగా మీరు ప్లే స్టోర్లోకి వెళ్ళండి ఫ్రెండ్స్. ప్లే స్టోర్లోకి వెళ్ళి ఇక్కడ కనిపిస్తుంది కదా గూగుల్ ఇండిక్ కీబోర్డ్, దాన్ని డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. నేను యాప్ ఓపెన్ చేస్తున్నాను. యాప్ ఓపెన్ చేయగానే మీకు కొన్ని సెట్టింగ్స్ కనిపిస్తుంది ఫ్రెండ్స్. ఎనేబుల్ ఇన్ సెట్టింగ్స్ అని దాని మీద క్లిక్ చేసి దాన్ని ఆన్ చేస్తే మీకు ఈ ఆప్షన్స్ కనబడతాయి ఫ్రెండ్స్. ముందుగా మన లాంగ్వేజ్ సెలెక్ట్ చేసుకోవాలి. ఇది చూడండి ఫ్రెండ్స్, ఈ సిస్టమ్ లాంగ్వేజ్ అంటే మన సిస్టమ్ లాంగ్వేజ్ ఏంటి, ఇంగ్లీషేగా. అలాగే దీన్ని ఆఫ్ చేసేస్తే మనకి మన సౌత్ ఇండియా లాంగ్వేజ్, ఇండియా లాంగ్వేజ్ మొత్తం కనపడుతుంది ఫ్రెండ్స్. తెలుగు, తమిళ్, పంజాబీ, ఒడియా అవన్నీ కనిపిస్తుంది ఫ్రెండ్స్. ఇక్కడ ఇంగ్లీష్ అండ్ ఇండిక్ లాంగ్వేజెస్ అంటే మనకి ఇక్కడ ఉన్న లాంగ్వేజెస్ ఫ్రెండ్స్. నేను తెలుగు, ఇంగ్లీష్ సెలెక్ట్ చేసుకున్నాను. అలాగే ఇంపుట్ ఇక్కడ చూడండి ఫ్రెండ్స్, అన్నీ ఆన్ చేసి ఉంచాలి ఫ్రెండ్స్. తర్వాత కీబోర్డ్ సెట్టింగ్ ఫ్రెండ్స్. సౌండ్ ఆన్ కీ ప్రెస్ అంటే మనం లెటర్ మీద ట్యాప్ చేయగానే సౌండ్ వస్తుంది ఫ్రెండ్స్. అది కూడా ఎనేబుల్ చేసుకోవాలి. ఎనేబుల్ చేసుకున్న తర్వాత ఈ సౌండ్ వాల్యూమ్ అంటే మనం ఇప్పుడు సౌండ్ ఆన్ కీ ప్రెస్ టైప్ ఆన్ చేసాం కదా, దాని సౌండ్ ఫ్రెండ్స్ ఇది. అలాగే వైబ్రేట్ ఆన్ కీ ప్రెస్, మనం టైప్ చేస్తుండగానే వైబ్రేట్ అవుతుంది ఫ్రెండ్స్. అది అవసరం లేదు. చూడండి ఫ్రెండ్స్, హ్యాండ్ రైటింగ్ ఇది కూడా అవసరం లేదు. డిక్షనరీ ఫ్రెండ్స్. మనం కీబోర్డ్లో కూడా మనకి ఇష్టమైన ఇమేజ్ సెలెక్ట్ చేసుకోవాలంటే కీబోర్డ్ మీద టైప్ చేయండి. థీమ్ అని కనపడుతుంది కదా, దీని మీద ట్యాప్ చేయండి. ఇక్కడ చూడండి ఫ్రెండ్స్, ఇక్కడ వాళ్ళు ఇచ్చినవి. అలాగే మన ఇమేజ్ కావాలంటే చూడండి ఫ్రెండ్స్, ఇక్కడ నేను సెలెక్ట్ చేసుకున్నాను ఇమేజ్. కనపడుతుంది కదా. అలాగే నేను నా లోగో సెలెక్ట్ చేసుకున్నాను ఫ్రెండ్స్. ఇక్కడ నెక్స్ట్ అని ఉంది కదా, ముందు మనం ఎంత కావాలో మనకి డ్రాగ్ చేసుకోవాలి ఫ్రెండ్స్. ఆ తర్వాత నెక్స్ట్ అని నొక్కాలి. నెక్స్ట్ అని నొక్కిన తర్వాత మన కీబోర్డ్లో మన ఇమేజ్ బ్రైట్నెస్ ఇది ఎంత బ్రైట్నెస్ కావాలి, ఫుల్ పెట్టినా బాగానే ఉంటుంది ఫ్రెండ్స్. డన్. ఇక్కడ చూడండి ఫ్రెండ్స్, మనకి ఇష్టమైన ఇమేజ్ వచ్చేసింది ఇక్కడ. చూసారు కదా ఫ్రెండ్స్. ఇప్పుడు నేను ఇది ఓపెన్ చేస్తున్నాను, ఎందుకంటే మన కీబోర్డ్ చూపించాలి కదా నీకు. ఇక్కడ చూడండి ఫ్రెండ్స్, ఏబీసీ అని కనపడుతుంది కదా, అది ఓన్లీ ఇంగ్లీష్. ఇక్కడ తెలుగు కనపడుతుంది కదా, తెలుగు మీద టైప్ చేసి మనకి ఏమి కావాలో టైప్ చేయాలి ఫ్రెండ్స్. ఇక్కడ చూసారు కదా. ఫ్రెండ్స్, ఇది ఏమో ఇంగ్లీష్ లెటర్స్ అంటే ఓన్లీ ఇంగ్లీషే పడుతుంది. అలాగే తెలుగు మనకి ఏది కావాలో అదే పడుతుంది ఫ్రెండ్స్. ఫ్రెండ్స్ అని టైప్ చేస్తున్నాను, ఫ్రెండ్స్ అనే పడుతుంది. అలాగే ఏ లాంగ్వేజ్లో టైప్ చేస్తే అదే పడుతుంది ఫ్రెండ్స్. ఇప్పుడు తెలుగు అని టైప్ చేస్తున్నాను, తెలుగు అనే పడుతుంది ఫ్రెండ్స్. ఇది మెయిన్గా స్మార్ట్ ఫోన్ ఉన్న వాళ్ళకి. అలాగే తెలుగు ఫ్రెండ్స్. అలాగే ఇక్కడ హ్యాండ్ రైటింగ్ స్పీడ్ ఇది నార్మల్గా ఉంచండి. అలాగే హ్యాండ్ రైటింగ్ స్ట్రోక్ విడ్త్ ఇది కూడా నార్మల్గా ఉంచండి ఫ్రెండ్స్. అలాగే డిక్షనరీ అంటే మనం ఇప్పుడు ఏదన్నా టైప్ చేసినప్పుడు కింద రెడ్ కలర్గా అండర్లైన్ చేస్తుంది ఫ్రెండ్స్, అది మనకు అవసరం లేదు. క్లియర్ యూసేజ్ డిక్షనరీ. నెక్స్ట్ అదర్స్ అంటే హెల్ప్ ఇంప్రూవింగ్ హ్యాండ్ రైటింగ్, సెండ్ యూజెస్, స్టాటిక్స్, ఇలా చాలా ఉన్నాయి ఫ్రెండ్స్. అలాగే ఇప్పుడు నేను మీకు ఎలా టైప్ చేయాలో చూపిస్తాను ఫ్రెండ్స్. ముందుగా ఫ్రెండ్స్ నేను మెసేజింగ్లోకి వెళ్తున్నాను.
క్రియేట్ చేస్తున్నాను ఫ్రెండ్స్. నేను మెసేజ్ క్రియేట్ చేస్తున్నాను. ఇక్కడ ఏబిసి అని కనపడుతుంది కదా, అది ఓన్లీ ఇంగ్లీష్ ఆల్ఫాబెట్స్. మనం ఏది టైప్ చేస్తే అదే పడుతుంది ఫ్రెండ్స్. వివేక్ టెక్ అని టైప్ చేస్తాను ఫ్రెండ్స్. అలాగే ఇప్పుడు తెలుగులో టైప్ చేస్తే ఎలా ఉంటుందో చూడండి ఫ్రెండ్స్. ఇప్పుడు మొత్తం క్లియర్ చేసుకోవాలి. క్లియర్ చేసుకున్న తర్వాత మనకి ఇక్కడ కా అని కనపడుతుంది కదా, దాని మీద టైప్ చేయండి ఫ్రెండ్స్. టైప్ చేయగానే మీకు ఇలా పడుతుంది రాయడం. అంటే మనం ఈ సెకండ్ ఆప్షన్ వద్దు ఫ్రెండ్స్, ఫస్ట్ ఆప్షన్ సెలెక్ట్ చేసుకోండి. ఇక్కడ చూడండి ఫ్రెండ్స్, వివేక్ టెక్. టైప్ చేశాను కదా, చూడండి ఫ్రెండ్స్. నేను ఇంగ్లీష్ టైప్ చేశాను, తెలుగులో కూడా అదే పడింది ఫ్రెండ్స్. అలాగే మీరు ఏ టైప్ చేస్తే అది తెలుగులోనే పడుతుంది ఫ్రెండ్స్. నేను యాప్ని డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్. మీరు కనుక నా ఛానల్ని సబ్స్క్రైబ్